ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ และต๋ามหอกระจายข่าว ต๋ามเสียงต๋ามสาย เสียงภายในวัดวาอาราม จุ๊วัดจุ๊วา จุ๊บ้านจุ๊จองเน่อ ตี้ตางสมภารเจ้าวัด ตุ๊เจ้าหลวง หรือพระเจ้าหน้าตี้ ได้เปิดเสียงภายในวัดก็ดี เสียงต๋ามสายของวัดก็ดี ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดเสียงต๋ามสาย หื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกๆ ท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน เฟซบุ๊กไลฟ์ของญาติโยมญาติธรรมตี้ได้เข้ามาแล้วก็ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนโดยก๋านกดแชร์ กดแชร์ กดไลค์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านตางเฟซบุ๊ก ตี้ได้เป๋นเปื้อนกั๋น ก็เป๋นก๋านร่วมกั๋นแชร์สิ่งดีๆ แชร์สาระประโยชน์นะนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้นำรายการมาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ทั้งตางวิทยุและตางเฟซบุ๊กไลฟ์ ก็ปะกั๋นวันนี้ สภาพอากาศก็เป๋นไปด้วยฟ้าฝนเนาะ หลายพื้นที่ เกือบจะทุกพื้นที่ ต้อนรับลอยกระทงเนาะ ลอยกระทงปี๋นี้จะเป๋นเช่นไรก็ยังไม่รู้ เพราะว่ายังบ่เถิงเตื้อ วันนี้ วันตี้ 3 วันพูกแหมวัน วันฮือเนาะ เป๋นวันเดือนยี่เป็ง เป๋นวันเดือนยี่เป็ง เป๋นวันลอยกระทง ลอยประทีปโคมไฟ ปู๋จมปู๋จาพญาเวสสันตระตวย แต่สภาพเช่นนี้จะเป๋นเช่นไรก็ยังไม่รู้ ก็ต้องรอดูเนาะ ขอตังเตวดาอาฮักเจ้าได้หยุดฉี่ หยุดโปรยฟ้ามฟ้าน้ำฝนเหียสักกำ แต่ว่าจะหยุดได้บ่ได้บ่ฮู้ เฮาก็ไม่รู้เหตุการณ์อนาคตการข้างหน้าอะไรจะเกิดก็ไม่ฮู้ ก็ว่ากั๋นไปเนาะ ก็วันนี้ขอน้อมต้อนรับทุกท่านตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ ก่อนอื่นก็เจริญปอนต้อนรับเน้อต้านโยมสุวรรณ อินใหญ่ เข้ามาแล้ว เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ เข้ามาแล้ว เจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์เน้อ ปี้หนานล่า สลมดอยซิว ปี้หนานบอกว่าอย่างเนี่ย เออ มันกระดังเกิดเดิกไปละ ปี้หนานรับเป๋นเจ้าภาพโคม รับเป๋นเจ้าภาพโคม ต๋อนนี้มันบ่ไหลละ หยุดไปเหียปึ๊ก เออ เนี่ย ถ้าไปคีย์มันก็จั้งหลุดไปหั้นนะ เจริญปอนต้อนรับโยมชิดชบาเน้อ ก่ำลังเข้ามา โยมจันทร์สาย แปงหลวง แล้วก็โยมปี้หนานปู๋จาโคม โคมไฟ เป๋นปัจจัย 1,000 บาท ถวายทำบุญวันเกิด 4 พฤศจิกายน Happy birthday to you 5775 สาธุ สาธุเน้อ ครบรอบวันเกิดปี้หนาน วันตี้ 4 วันพูกเนาะ เออ ก็เดี๋ยว ก็อวยพรแหมกำ ขอบคุณตวยกับปี้หนานจรัญ ปิยะจันทร์ ในโอกาสวันเกิด ปู๋จาประทีปโคมไฟ ถวายเป๋นพุทธธรรมสังฆปู๋จาในโอกาสประเพณียี่เป็งตี้วัดวังสิงห์คำ เปิ้นแจ้งมาล่าสุด สดๆ ร้อนๆ จ๋ำนวนเงิน 1,000 บาท สาธุเน้อ เจริญปอนคุณโยมจันทร์เพชร พงษ์พนมร ก่ำลังเข้ามาแล้ว ขอบคุณเน้อ ถ้าตุ๊ลุงไปคีย์มันก็เดี๋ยวมันจะหาย เอาเนาะ ก็เดี๋ยวเป๋นว่าต๊ารายการตุ๊ลุงจะไปปบไปปะกำเนาะ ก้อยไปอู้ไปจ๋าตวย ขอบพระคุณทุกท่านเน้อ ตี้เป๋นก๋ำลังใจ๋ติดต๋ามฮับฟัง วันนี้สุ้มเสียงบ่ค่อยเปล่งใสไวเยียะ ขอประทานอภัยเน้อ ตะวาก็มีศาสนกิจวันค่ำ ตะวานี้ภาคเมืองไฮก็ไปงานทำบุญอายุวัฒนมงคล แล้วก็งานกฐินตี้วัดแสนเมืองมาหัวข่วง ฉันเพลเสร็จก็ปิ๊ก แล้วก็ภาคบ่ายก็มีงานทำบุญถวายตานเสนาสนะถาวรวัตถุ แล้วก็ทำบุญทักษิณาตาน ในโอกาสครบรอบชาตกาล 100 ปี๋ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าอาวาสวัดบุพพาราม วันนี้เปิ้นก็มีงานแหมวันอยู่ เสร็จจากหั้นมาก็ 5 โมงป๋าย เกือบจะ 6 โมงแมลง ก็มาแสดงพระธรรมเตสนามหาจาตุเวสสันตระ ตี้วัดฉิมพลีวันต้นงิ้ว ตะวานี้เตสนากัณฑ์สักกะบัน กัณฑ์ตี้ 10 เสร็จก็ปิ๊กเข้าสู่อาราม ทำกิจวัตรส่วนตั๋วก็ไหว้พระสวดมนต์ เพลียก็จ๋ำวัด ก็ต้องขอสุมาอภัยปี้น้องตางยะปายเนาะ บ้านยะปาย สันก๋ำแปง ตุ๊ปี้เปิ้นโทรศัพท์มานิมนต์ขอไปโปรดเมตตาเตสน์เตสนาธรรมงานศพกะตะคืน ปรากฏว่ารับไม่ได้ เพราะเหนื่อยมันเพลียเนาะ สุขภาพก็บ่เต็มร้อยแล้วเนอะ จะใดก็เอาไว้โอกาสหน้า ก็ไปปบไปปะกั๋น ก็ขอบพระคุณตี้ยังกึ๊ดเติงหากั๋นอยู่ เนี่ยปายนี่ก็ไปหลายเตื้อ แล้วเปิ้นนิมนต์ก็หลายครั้ง ไม่ได้ไปฉลองศรัทธา ก็ขอประทานอภัยมา ณ โอกาสนี้ตวย เจริญปอนเนอะ โยมสมพร รัตนัง หรือว่าโยมปี้ชิดชบา ก่ำลังเข้ามานี่ ขอบคุณอนุโมทนาบุญตวย ก็วันนี้ ฟังธรรมะเบาๆ ธรรมะสบายๆ เป๋นก๋านบรรยายธรรม นำหัวข้อธรรมะมาฝากมาฝังกับญาติโยมศรัทธานาบุญ เปื้อตี้จะได้นำไปเป๋นข้อคิด นำไปเตื๋อนจิตเตื๋อนใจ๋ ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเนอะ ญาติโยมตังหลาย ในยุคปัจจุบันนี้ ก๋านครองบ้านครองเรือน ก๋านประกอบสัมมาอาชีพต่างๆ ก็ฮู้สึกว่ามันจะฝืดจะเคือง บ่ว่าจะเป๋นเศรษฐกิจสังคม ก๋านบ้านก๋านเมือง ก็ดูๆ แล้วมันก็จะบ่ค่อยราบเรียบ บ่ค่อยราบรื่นเต้าใดเตื้อ ยังมีอุปสรรค มีหยังต่างๆ นานา แต่ว่าก็ขอเตื๋อนญาติโยมตังหลาย โดยเฉพาะก๋านประพฤติ ก๋านปฏิบัติ ก๋านครองชีพ ครองบ้าน ครองเรือน ทำปฏิบัติหน้าตี้กิจก๋านงานต่างๆ ขอหื้อมีสติ หื้อมีสัมปชัญญะเน่อ หื้อตั้งจิตตั้งใจ๋ อย่าได้ประมาท อย่างกำบาลีตี้เปิ้นกล่าวว่า อัปปมาโท อมตัง ปะทัง เป๋นอาทิ บุคคลใดบ่ประมาท เป๋นตางแห่งก๋านตี้บ่ต๋าย อัปปมาโท มัจจุโน ปะทัง ความประมาทเป๋นหนตางแห่งความต๋าย อัปปมาโท อมตัง ปะทัง อันนี้ถ้าเฮาบ่ประมาท บุคคลใดบ่ประมาท ก็จะเป๋นตางแห่งความตี้อยู่รอดปลอดภัย อย่าได้ประมาท ผู้ใดตี้ประมาทแล้ว เปิ้นบอกว่าผู้นั้นเปรียบเสมือนคนตี้ต๋าย ประมาทในชีวิต ประมาทในความเป๋นอยู่ หลงระเริงในโลกมายานี่นะ สุดท้ายแล้วก็จะต๋ายแหงแก๋ ดังกำตี้เปิ้นว่าปมาโทนั้นก็เป๋นกำบาลี ส่วนกำไทยแป๋ได้แก่ความบ่ประมาท ยกตัวอย่าง ความประมาทนั้นได้แก่ก๋านตี้คนเฮาจะนั่ง จะนอน จะยืน จะเตียว จะอยู่ จะกิ๋น จะนึก จะกึ๊ด จะทำกิจก๋านงานอะหยังก็ต๋าม ก็ต้องมีสติ สติคือความระลึกได้ มีสัมปชัญญะ คือความฮู้ตั๋วก่อนเสมอว่า บัดนี้เฮากำลังกึ๊ดอะหยังอยู่ บัดนี้เฮากำลังทำอะหยังอยู่ บ่าเดี่ยวนี้เฮาอยู่ตี้ไหน อยู่คนเดียว หรือว่าอยู่กับผู้อื่นมากหน้าหลายต๋า ฮู้พิจารณาว่าสิ่งนี้ดี ฮู้พิจารณาว่าสิ่งนี้บ่ดี ว่าเฮาจะทำอย่างนี้ เฮาจะเยียะจะอี้ มันจะผิดฮีต จารีตประเวณี ผิดศีลผิดธรรมก่อ แล้วก็ผิดกฎหมายบ้านเมืองก่อ เฮาทำสิ่งนี้คนอื่นจะชอบก่อ หรือจะทำหื้อคนอื่นเดือดฮ้อนก่อ เนี่ย ต้องฮู้ ต้องกึ๊ด ต้องกึ๊ดพิจารณาเอา ฮู้กึ๊ดเอาใจ๋ของคนอื่นมาใส่ไว้ในตั๋วเฮาว่า ถ้าตั๋วเฮาเป๋นจานั้น เป๋นจานี้ เป๋นจาอั้น เป๋นจาอี้ เฮาจะชอบ หรือว่าเฮาจะเดือดฮ้อน แถมประก๋านนึ่ง ก็มีความประพฤติปฏิบัติแต่ในสิ่งตี้ดีตี้ชอบ ประกอบด้วยสัมมาอาชีวะ บ่ผิดศีลบ่ผิดธรรม คือทำมาหากิ๋น เซาะว่าหากิ๋น เลี้ยงชีพ เลี้ยงจีวิต เลี้ยงครอบครัว ในตางตี้สุจริต บ่คด บ่โกง บ่เบียด บ่เบียนใผ บ่ผิดฮีต ผิดศีล ผิดธรรมะ บ่ผิดกฎหมายบ้านเมือง สิ่งใดตี้ว่าบ่ดี ก็หื้อเฮาหลีก หื้อเฮาเว้นเหีย สิ่งใดตี้ว่าดี ประพฤติปฏิบัติแล้ว ก็มีความสุขก๋ายสุขใจ๋ มีความเจริญก้านกุ่งรุ่งเรือง อันนั้นก็หื้อเฮาต้านตังหลายประพฤติปฏิบัติกั๋นไปเรื่อยๆ ดังนี้เป๋นต้น ปุคคละผู้ใดได้ประพฤติปฏิบัติอย่างนี้ เปิ้นฮ้องว่าเป๋นผู้ไม่ประมาท หรือเป๋นผู้บ่ประมาท ตรงกั๋นข้ามญาติโยมสาธุชนตังหลาย ตรงกั๋นข้ามกับผู้ตี้มีจีวิตอยู่อย่างประมาท มีจีวิตอยู่อย่างประมาท ปราศจากเสียซึ่งสติสัมปชัญญะ ความระลึกได้ ความคิด ความหันแบบมิจฉาทิฏฐิ คือความคิดความหันตี้ผิดๆ คือหันผิดเป๋นชอบ เช่น กึ๊ดว่า เออ น้ำอมฤต น้ำเหล้า น้ำเบียร์ สุรายาเมา อบายมุขต่างๆ สิ่งเสพติดนี้ กึ๊ดว่าเป๋นสิ่งตี้ดี เป๋นสิ่งตี้ทำหื้อม่วนอี้นะ หรือบางเตื้อบางทีก็กึ๊ดว่า ก๋านเป๋นนักเลง เป๋นอันธพาล อย่างบ่าเดี่ยวตี้เป๋นข่าวเป๋นคราว ไปเบียดไปเบียน ไปดักอยู่ ไปสร้าง เปิ้นฮ้องหยัง เป๋นนักเลง ไปทำร้ายร่างกายเปิ้นต๋ามหั้นต๋ามนี่เหล่านี้ อันเนี้ยเปิ้นฮ้องว่าเป๋นคนตี้มีมิจฉาทิฏฐิ มิจฉาสติ คือความคิด ความหันในตางตี้ผิด ฮ้องว่าเป๋นผู้ตี้ประมาทในชีวิต ศรัทธาญาติโยมต้านสาธุชนตังหลาย สิ่งใดตี้ว่าผิดศีลผิดธรรม สิ่งใดตี้กึ๊ดว่าผิดกฎหมาย ปุคคละผู้ใดยังกึ๊ดว่าเป๋นสิ่งตี้ดี อันนี้เปิ้นจัดว่าเป๋นเจตสิกธรรม คือเป๋นฝ่ายบาป เป๋นฝ่ายอกุศล ยกตั๋วอย่างเช่น หันคนเข้าวัด หันเปิ้นไปทำบุญ หันเปิ้นไปประพฤติวัตรปฏิบัติธรรม ฮักษาศีล ก็กึ๊ดว่า เออ หมู่นี้เชย สมัยบ่าเดี่ยวโลกไปเถิง หมายเถิงเบาละ มีความคิดความหันไปกล่าวว่า เออ เชย เปิ้นไปแอ่วไปแหว่งบ่ไป ไปจ๋ำศีลกิ๋นตานเหีย หันเปิ้นเป๋นนักเลง หันเป๋นนักเลง เป๋นคนพาล ชอบตี้จะก่อเรื่องทะเลาะวิวาทตี๋คนนั้นต่อยคนนี้ หันเปิ้นหัวขโมย หันเปิ้นเป๋นคนกิ๋นเหล้าเมายาด่าป้อด่าแม่ กึ๊ดว่าอันเนี้ยเป๋นคนเก่งนี่นะ ไปยกยอคนเก่ง คนผิด กึ๊ดอย่างนี้เปิ้นฮ้องว่าเป๋นความกึ๊ดความหันตี้เหมือนดังคนตี้ต๋ายแล้ว คือต๋ายจากความเจริญก้านกุ่งรุ่งเรือง ญาติโยมตังหลาย อันความประมาทนั้นเปิ้นแบ่งออกเป๋นสามประก๋าน แบ่งออกเป๋นสามประเภท คือประมาทในวัยนึ่ง ประมาทในจีวิตนึ่ง ประมาทในความตี้บ่มีโรคภัยไข้เจ็บนึ่ง สามอย่างนี้เป๋นจาใด คนตี้ประมาทในวัยนั้น มักจะกึ๊ดว่า โอ้ บ่าเดี่ยวนี้ เฮายังหนุ่ม เฮายังน้อย ยังจี๋จิริตอยู่ ยังเป๋นสาว เป๋นบ่าวอยู่ โอ้ บ่ต๋ายง่ายๆ เตื้อ ยังบ่ก้อยเข้าวัดเข้าวา หรือว่าป่อยหื้อวันเวลา หรือว่าโอกาสผ่านไป หรืออู้ง่ายๆ ก็คือ แก่เฒ่ามาก่อน ก้อยเข้าวัดเข้าวา ก้อยทำบุญสุนตาน อันนี้เปิ้นฮ้องว่าประมาทในวัย ล่องหรือโลงศพ บ่ได้มีไว้ใส่สำหรับคนแก่นะ หนุ่มก็ต๋าย ก๋างคนก็ต๋าย เฒ่าก็ต๋าย ตุ๊เจ้าก็ต๋าย โยมก็ต๋าย ไม่มีใครรอด แต่ว่ามันจะต๋ายในวัยใด เฮาบ่สามารถตี้จะฮู้ได้ อย่าได้ประมาทนะ กึ๊ดบ่าเดี่ยวเนี่ย เพราะว่าคนประมาทในวัย หนุ่มก๋ำนำไม้ วัดก็บ่เข้าเตื้อ พระเจ้าไว้เตื้อกิ๋นกิ๋น แอ่วๆ ไปก่อน ปล่อยหื้อวันเวลาผ่านไป ส่วนคนตี้ประมาทในชีวิต ประมาทในชีวิตก็มักจะกึ๊ดว่าตั๋วเก่าเนี่ยยังมีเวลา ยังมีโอกาสเมินอยู่ ต๋อนนี้ยังมีก๋ำลัง ต๋อนนี้ยังมีวังชาอยู่ ประกอบกับบ่าเดี่ยวนี้ยังขัดสนเงินทองอยู่ ปล่อยหื้อเวลาผ่านไปก่อน รอหื้อมีเงิน รอหื้อมีทองนักๆ ก่อน ก้อยทำบุญสุนตาน ก้อยไปฟังศีลฟังธรรม ก้อยเข้าวัดเข้าวา อันนี้ประมาทในชีวิต ส่วนคนตี้ประมาทในความบ่มีโรคภัยไข้เจ็บ ก็มักจะกึ๊ดว่า โอ้ บ่าเดี่ยวนี้ตั๋วเก่าเฮายังอยู่สุขสำราญบานใจ๋อยู่ อยู่ดีมีสุขอยู่ บ่มีโรคาพยาธิ บ่มีโรคภัยไข้เจ็บ บ่มีเคราะห์เกณฑ์เว้นโต้ษภัยใดเตื้อ กิ๋นข้าวลำน้ำลงอยู่ วันหน้ายังมีเวลา ก้อยหาโอกาสเข้าวัดเข้าวา หาโอกาสประพฤติวัตรปฏิบัติธรรมเอา อันนี้เป๋นก๋านประมาท ประมาทในวัย ประมาทในชีวิต ประมาทในก๋านตี้สุขภาพดี บ่มีโรคภัยนะ แถมประก๋านนึ่ง ญาติโยมต้านตังหลาย เปิ้นบอกว่า มักจะอ้าง โอ้ กิ๋นตานเอาไว้หั้นก่อนเนาะ ยังบ่พร้อมเตื้อ ยังบ่เหลือกิ๋นเหลือใจ๊เตื้อ เงินทองยังจ๋ำเป๋นต้อง ถ้าหากว่ามีเงินมีทองเหลือใจ๊เหลือกิ๋นก่อน ก้อยไปทำบุญหื้อตานฮักษาศีล ก้อยไปเข้าวัดเข้าวา จะอี้เป๋นต้น อันนี้เปิ้นฮ้องว่าเป๋นคนประมาท มัวเมาในชีวิต ตางพระเปิ้นกล่าวว่า อนิจจา วัตตะ สังขารา สังขารตังหลายเป๋นของบ่มั่นบ่เตี้ยง บางเตื้อบางทีก็มีโรคภัยไข้เจ็บมาเบียดมาเบียน ได้ต๋ายไปก่อนก็มี เช่น ต๋ายโดยพยาธิต่างๆ หรือว่าต๋ายด้วยโรคภัยไข้เจ็บ พยาธิโรคามาเบียดมาเบียน ก็เลยบ่ได้สร้างบุญกุศลคุณงามความดี บ่ได้สร้างบุญบารมีหื้อติดตั๋วไปสู่ปรโลกไปหน้า ญาติโยม อี่ป้ออี่แม่เหย จริงอยู่ สัตว์โลกย่อมเป๋นไปต๋ามกรรม ย่อมหลีกหนีความต๋ายไปบ่ป๊น บ่ว่าจะเป๋นคนยากคนจ๋น บ่ว่าจะเป๋นคนร่ำคนรวย บ่ว่าจะเป๋นเศรษฐี มหาเศรษฐี หรือเป๋นเจ้าฟ้าเจ้าแผ่นดิน ก็ย่อมต้องต๋าย ย่อมต้องวายชนม์ลง ต๋ายทุกรูป ต๋ายทุกนาม นี่เป๋นไปต๋ามสังสารวัฏวัฏสงสาร แต่ว่าจะต๋ายโวย จะต๋ายจ๊า อันเนี้ยแตกต่างกั๋นตี้นี่ จะต๋ายเมื่อใด เวลาไหน ตี้ไหน เฮาบ่สามารถตี้จะฮู้ได้ เพราะวันเกิดเฮาฮู้ แต่วันต๋ายไม่มีใครรู้ได้ บางคนอยู่กับลูกกับเต้ากับเมีย กิ๋นข้าวน้ำข้าวแลง ก็ยังอยู่อู้กั๋นอยู่ พอรุ่งเจ๊าหรือเดิ็กมาก็ดี ต๋ายจากกั๋นไปก็มี บางคนหันหน้ากั๋นเมื่อเจ๊า เมื่อวันต๋ายจากกั๋นไปก็มี นี่แหละ ป้อออกแม่ออกศรัทธา สันนิบาตตานเข้า ญาติโยมเฮาเจ้าข้าตังหลาย อันว่าความต๋ายนี้ มันมีอยู่กู้หนกู้แห่งกู้ตี้กู้ตาง องค์พระผู้มีพระภาคเจ้าเปิ้นถึงหื้อหมั่นรำลึกนึกถึงความต๋ายทุกลมหายใจ๋เข้าออก ความต๋ายมีกู้ตี้กู้แห่ง แล้วยังบ่มีเวลา บ่มีวัน แล้วก็เอาแน่เอานอนบ่ได้ ยิ่งสมัยปัจจุบันนี้ ญาติโยมตังหลาย คนจะต๋ายกั๋นง่าย บางเตื้อบางทีนั่งอู้กั๋นอยู่ในรถก็ต๋าย บางเตื้อบางคนอยู่ในบ้านก็ต๋าย บางคนไปแอ่วต๋ามกาดต๋ามลี ไปหั้นไปนี่ก็ต๋าย อย่างไปแอ่วน้ำตก ไปแอ่วหั้นแอ่วนี่ ผะเลิดเจื้อจ้าดตกต๋ายก็มี พ่องต๋ายตกต้นไม้ พ่องก็ต๋ายถูกเปิ้นฆ่าเปิ้นฟัน บางพ่องหากิ๋นฝืดเคือง เศรษฐกิจบ่ดี กึ๊ดสั้น กิ๋นยาต๋าย โดดน้ำต๋าย แขวนคอต๋าย ตกรถต๋าย มีสะปะสะปัน ปัจจุบันนี้ อย่างเมื่อน้ำท่วมน้ำนองตี้ผ่านมาเนี่ย โอ้ ไหลอยู่โละๆ ก็เดี๋ยวก็ป่อเต็กตึ๊ง มูลนิธิ อปพล เอาขึ้นต้านั้น เอาขึ้นต้านี้ กึ๊ดสั้น ไปโดดน้ำต๋าย ไปผูกคอต๋าย แขวนคอต๋าย บางพ่องก็ขี่รถขี่ราง ขับโวยยิ่งล้ำ รถก็ปิ๊กคว่ำปิ๊กปื้นไปโจนต๋ายก็มี ต๋ายโดยอุบัติเหตุ ต๋ายโดยเพศภัย ถ้าจะอู้เถิงความต๋ายนี่ มีนักหนาปาปั้น บ่อาจตี้จะกล่าวในตี้นี้ได้ คนตี้ต๋ายโดยอุบัติเหตุนั้น ส่วนมากก็มาจากความประมาท ขาดสติ ขาดสัมปชัญญะ ความระลึกนึกคิดเป๋นส่วนใหญ่ กิ๋นเหล้าเข้าไปแล้วมันเปลี่ยนนิสัย ว่าน้ำเปลี่ยนนิสัย คึกคะนอง ขับรถขับรางแข่งกั๋น ลืมสติไปก็ต๋าย นี่แหละ ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย คนเฮา นอกจากความประมาท บางเตื้อก็ยังมีบาง นอกจากว่าความประมาทขาดพลาดพลั้งแล้ว ก็เป๋นสิ่งนำมาซึ่งหายนะ ความต๋ายมาสู่ ซ้ำบางเตื้อก็เพิ่มความประมาทอย่างอื่นเข้ามาแหม นั่นก็คือกิ๋นเหล้ากิ๋นยานัก อย่างวันพูกวันฮือนี่ ดีตี้อยู่ในช่วงของก๋านถวายความอาลัย ความคึกคะนองก็อาจจะลดลง มหรสพต่างๆ ก็บ่ค่อยมีอย่างงานลอยกระทงนี่ ถ้ามีอย่างนี้ โอ้ กิ๋นเหล้ากิ๋นเบียร์ เต้นม่วนเต้นงันกั๋น สุดท้ายก็เกิดอุบัติเหตุเพศภัยมา ก็ต๋ายขาดจากกั๋นไป เหล่านี้เป๋นต้น กิ๋นเหล้านักทำหื้อขาดสติ ขาดความยั้งคิดพิจารณา ก็เลยเป๋นบ่อเกิดแห่งภัยพิบัติ นำมาซึ่งหายนะ คือความฉิบหาย กั๋นบ่ต๋ายก็กางเหลือง อย่างตี้เฮาได้ยินกั๋นนะ ขี่รถขี่รางไป แข้งหักขาหั้น แข้งกุดขาด้วนหมู่นี้ ดังนี้ ดังตี้มันเป๋นข่าวเป๋นคราว หื้อเฮาตังหลายได้ฮู้ได้หันอยู่ อันนี้แหละ ป้อออกแม่ออกศรัทธาญาติโยมตังหลาย เกิดจากความประมาท ตางเปิ้นถึงกล่าวไว้ว่า ความประมาทเป๋นหนตางแห่งความต๋าย ผู้บ่ประมาทได้จื้อว่าเป๋นผู้ตี้บ่ต๋าย ดังนี้ คนตี้มัวเมาประมาทในจีวิตนั้น เถิงตั๋วบ่ต๋าย เปิ้นก็เปรียบเทียบเปรียบเปรยไว้ว่า เหมือนดังคนตี้ต๋ายแล้วตึงเป๋น คือคนตี้บ่ได้สร้างกุศลคุณงามความดี เกิดมาเปิ้นบอกว่าแม้อายุ 100 ปี๋ แต่บ่ได้สร้างกุศลคุณงามความดีไว้ ก็บ่มีประโยชน์ ตรงกั๋นข้าม เกิดมาอายุ 4-5 ปี๋ 10 ปี๋ สร้างกุศลคุณงามความดี ก็ยังเป๋นตี้จารึกจดจ๋ำอยู่ เปิ้นว่าคนตี้บ่ได้สร้างคุณงามความดีแล้วก็ประโยชน์ หื้อแก่ส่วนรวมเนี่ย หื้อแก่สังคม ตลอดจ๋นตั๋วเอง ซ้ำฮ้ายกว่านี้ บางคนยิ่งประพฤติปฏิบัติต๋นนอกฮีตนอกฮอย เปิ้นกระทำแต่ความชั่ว ทำแต่ทุจริต ก่อความเดือดฮ้อนหื้อแก่สังคมและส่วนรวม ก่อกรรมก่อเวร สร้างแต่บาป สร้างแต่อกุศลกรรมหยาบจ๊า บางคนก็บ่ฮู้จักคุณป้อ บ่ฮู้จักคุณแม่ ป้อแม่เลี้ยงใหญ่หน้ากล้าบานมาหวังจะหื้อลูกได้ดิบได้ดี ส่งลูกส่งเต้าไปฮ่ำไปเฮียนไปศึกษาหาวิชาความฮู้ เปื้อตี้จะหื้อลูกได้เป๋นคนดี อุตสาห์หาเงินหาทอง บักบั่นเยียะก๋านเยียะงานไปกู้ไปยืมของเปิ้น จะกิ๋นก็บ่น่าใจ๋กิ๋น จะใจ๊ก็บ่น่าใจ๋ใจ๊ ฮิฮอมไว้หื้อลูกหื้อเต้า ลูกก็ซ้ำมาค้ำ ลูกก็ซ้ำมาบ่เอาไหน บ่ฮ่ำบ่เฮียน บางคนก็หนีโฮงเฮียน ไปแอ่วกับเปื้อนกับฝูงเหีย เอาเงินเอาทองตี้ป้อตี้แม่ เอาไปใจ๊ในสิ่งตี้บ่ดี ป้อแม่ก็ไว้ใจ๋ว่าลูกไปโฮงเฮียน เฮาก็บ่ฮู้เนาะ อย่างเดียวเจ้งบ่เจ้งเซาะว่าหาของกิ๋น เตรียมนั่นเตรียมนี่หื้อ เอาสตางค์หื้อ เติมน้ำมันรถหื้อ ก็นึกว่าลูกไปโฮงเฮียน โอ้ จ๋นกระทั่งครูเปิ้นมีหนังสือแจ้งมาก่อนว่า ลูกท่านไม่ไปเรียน ขาดการเรียนเนี่ย อันเนี้ย จ๋นป้อแม่ไว้วางใจ๋ ครูบาอาจ๋ารย์ก็ไว้วางใจ๋ สุดท้ายก็ไปทำในสิ่งตี้บ่ดี ป้อแม่ถามหาก็ว่าไปทำก๋านทำงาน ไปทำก๋านบ้าน ไปทำนั่นกับเปื้อนกับฝูงอี้ก็มี อันเนี้ยเปิ้นฮ้องว่าเป๋นคนประมาทในชีวิต เป๋นสิ่งตี้บ่ดี เพราะฉะนั้น ฝากไว้กับสาธุชน ญาติโยมเฮาต้านตังหลาย ลูกหลานต้านเต้า เยาวชนคนดีเน่อ เฮาเกิดมานึ่งจาติ จาติหน้าจะเป๋นจาใดบ่ฮู้ จะได้เกิดหรือบ่ได้เกิดก็บ่ฮู้ ก็อย่าได้ประมาทในชีวิตเน่อ หื้อหมั่นพินิจพิเคราะห์พิจารณาอยู่เสมอเสมอว่า สิ่งใดดี สิ่งใดบ่ดี แล้วหื้อหลีกเว้นจากสิ่งอันนั้น สิ่งตี้มันเลวร้าย สิ่งตี้บ่ดีตังหลาย อย่าได้ประพฤติปฏิบัติ ตี้มันผิดจากกองศีลกองธรรม ผิดจากจารีตประเวณีอันดีอันงามของเฮา หื้อหลีกหื้อเว้น แล้วประพฤติปฏิบัติแต่สิ่งตี้ดีๆ สิ่งตี้เป๋นประโยชน์ อันตี้จะนำมาซึ่งความสุข ตี้จะนำมาซึ่งความเจริญรุ่งเรือง มาสู่ตั๋วเก่า สู่ตั๋วเอง และก็ส่วนรวม ครอบครัว นำมาซึ่งจื้อเสียง เกียรติยศ มาสู่ป้อแม่ครอบครัว สู่บ้านสู่เมือง สู่ประเทศชาติบ้านเมือง อันนี้ก็หื้อปฏิบัติ อาทิเช่นว่าจ้วยเหลือเปื้อนมนุษย์ร่วมจาติ ผู้ตี้เปิ้นตกตุ๊กข์ได้ยากตกระกำลำบากกว่าเฮา มีอันใดตี้จะปอจ้วยเหลือสงเคราะห์ เฮาก็ทำไปด้วยจิตใจ๋อันบริสุทธิ์ อย่างน้ำท่วมน้ำนอง หรือเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้น เปิ้นได้รับความตุ๊กข์ยาก เฮาก็จ้วยกั๋น แล้วตี้สำคัญก็คือดำรงไว้ซึ่งสถาบันชาติ สถาบันพระพุทธศาสนา สถาบันองค์พระมหากษัตริย์ อันเป๋นสถาบันหลักของประเทศไทยเฮานี้ อันเป๋นตี้เคารพฮักยิ่งของเฮา บุคคลใดได้กึ๊ดได้กระตำเช่นนี้ เปิ้นฮ้องว่าเป๋นคนตี้บ่ประมาท บ่เสียจาติเกิดอี้เต๊อะ เกิดมาแล้วได้สร้างแต่กุศลคุณงามความดี เป๋นคนตี้บ่ต๋ายจากความเจริญ หรือเป๋นผู้ตี้มีอมตะธรรม คือธรรมตี้บ่ทำหื้อบุคคลนั้นต๋าย อย่างอี้เป๋นต้น ส่วนว่าคนตี้ประมาทแล้ว เถิงว่ายังมีจีวิตอยู่ ยังบ่ต๋าย เปิ้นก็เปรียบเสมือนไว้ว่า เหมือนดั่งคนตี้ต๋ายแล้ว อย่างตี้ตุ๊ลุงบอกตะเกียะ เกิดมาอายุมั่นขวัญยืน แต่ไร้ประโยชน์ กำว่าไร้ประโยชน์ก็คือบ่สร้างกุศลคุณงามความดีหยังสักอย่าง ใผจะเดือดร้อนจะใดกูบ่สน กิ๋นๆ แอ่วๆ สำเร็จเมาไป ป้นไปเป๋นวัน เป๋นวัน เป๋นวันนี่นะ อันนี้คือเป๋นคนตี้ประมาท จะมีจีวิตเหมือนอย่าง 100 ปี๋ 1,000 ปี๋ก็บ่มีประโยชน์ เพราะบ่ได้กึ๊ด ได้สร้าง ได้สรรค์ ได้จ้วยเหลือสังคม วัดวาอาราม พระศาสนา ราชก๋านบ้านเมือง เป๋นคนตี้เกิดมาสูญโญหรือสูญเปล่า ธรรมดาป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย คนเฮาตี้ต๋ายแล้วก็ปราศจากวิญญาณ และก็ความฮู้สึกนึกกึ๊ด แล้วก็บ่มีประโยชน์จะนะอันใดละ อันนี้คนตี้ต๋ายก็เปรียบเสมือนต้นกล้วยต้นไม้ แต่ว่าเมื่อเฮายังบ่ต๋ายเตื้อเนี่ย เมื่อเฮายังอยู่เตื้อเนี่ย ก็ควรตี้จะฝากจื้อฝากเสียง ฝากกุศลคุณงามความดีเอาไว้ สร้างประโยชน์นะ หื้อเป๋นประโยชน์หลาย ดังกำโบราณบ้านเมืองเฮาเมืองเหนือเฮาเนี่ย ตี้เฮาได้ยินอยู่เวลาไปก๋านไปงานไปหั้นไปนี่ พิธีกรตุ๊เจ้า นักปราชญ์ครูบาอาจ๋ารย์เปิ้นกล่าวบทกลอน บางพ่องก็จ๋นปอว่าติดปากได้นะ บทกลอนบทนี้มีความ ข้อความว่าใด เปิ้นกล่าวว่า งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดแม้มปุ๋มปอดไส้ คนก็เอาไปกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง บ่มีใผอ่วงข้องอาลัย สุดแต่ดุกพวกเอาขว้างตูมไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ความดีของคนเฮาอยู่ตี้ไหน อยู่ตี้เฮาสร้างสมบารมีธรรมไว้ ต๋ายแล้วมีประโยชน์ ใผบ่เอาคนไปลาบลอ เออ เอาอ่องออไอ้นี้ไปแอบอี้ ต๋ายแล้วก็ขึ้นเขียวขึ้นหยัง แมงวันตอมผึ้ง ถ้าบ่ปั๊มยูกปั๊มยาก็ซึ่งส่งกลิ่นเหม็นสาบสาง ตรงกั๋นข้าม งัวควายจ๊างม้าเป็ดไก่หมู่นี้ ต๋ายก็เป๋นอาหาร เพราะฉะนั้นญาติโยมต้านตังหลาย นำไปกึ๊ด นำไปพิจารณาเอาเน่อ ว่าเฮาเกิดมานึ่งชาติ ก๋านตี้จะได้เกิดเป๋นคนนี่มันจะได้ง่ายๆ ถ้าบ่สร้างกุศลคุณงามความดี บ่สร้างบารมีธรรมไว้ เฮาก็คงตี้จะบ่ได้มาเกิด เฮาคงบ่ได้มาปบปะพระพุทธศาสนา เกิดมาแล้วเป๋นโจคดี ยิ่งคนไทยเฮานี้เป๋นบุญมากบุญหลาย ได้เกิดมาปบพระพุทธศาสนา ได้เกิดมาร่วม หรือว่าได้เกิดมาเปิ้งร่มบรมโพธิสมภารขององค์พระบาทสมเด็จพระเจ้าอยู่หัวพระมหากษัตริย์ แห่งราชวงศ์จักรี ได้มาปบมาปะ เป๋นบ้านเมืองตี้สงบสุขร่มเย็น เป๋นบ้านเป๋นเมืองเป๋นประเทศตี้ใผๆ ก็ใค่อยู่ เป๋นบุญยิ่งแล้วเน่อ ตี้เฮาได้มาปบมาปะเช่นนี้ เพราะฉะนั้นอย่าได้ประมาทในชีวิต อย่าได้ประมาทในความเป๋นอยู่ คือสั่งสมตักตวงเอากุศลผลบุญ สร้างคุณงามความดี มีเมตตากรุณา ประพฤติวัตรปฏิบัติในสิ่งตี้ดี ก็จะได้ว่าเป๋นผู้ตี้บ่ประมาทในชีวิต อันจะเป๋นตางแห่งความเจริญก้านกุ่งรุ่งเรือง แม้นว่าเฮาจากโลกนี้ไป ก็จะมีแต่ความสุขความเจริญ แม้นว่าเฮาสิ้นชีวิตจากโลกนี้ไปแล้ว เฮาก็จะได้นำปาดวงจิตวิญญาณเฮาไปสู่ในสุคติตี้ดี มีสวรรค์วิมานอันประเสริฐเป๋นตี้อยู่ดังนี้ ดังนั้นวันนี้ตุ๊ลุงได้นำเอาธรรมะข้อคิดปกิณกะเล็กๆ น้อยๆ สาระธรรม เรื่องราวเกี่ยวกับก๋านอยู่โดยความบ่ประมาท มีสติ มีสัมปชัญญะ มีธรรมะกำกับตนกำกับตั๋ว ดำเนินชีวิตโดยใจ๊หลักธรรมะในตางพระพุทธศาสนา หรือศาสนาตี้ต้านเคารพนับถือ บ่เบียดเบียนกั๋น บ่บีทากั๋น บ่ใส่ร้ายกั๋น บ่มีกิเลสตัณหาเข้ามาครอบงำ ประพฤติปฏิบัติต๋ามหลักธรรมคำสอนตี้องค์พระผู้มีพระภาคเจ้าได้ทรงแนะนำ ได้ทรงตักเตื๋อนสั่งสอนไว้ ก็จะทำหื้อเฮาต้านตังหลายมีความสุขเน่อ ฝากเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ในวันนี้ ฟังแล้วหันว่ามีประโยชนะ ก็นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของทุกๆ ท่านตวย วันนี้ด้วยเวลาอันปอเหมาะปอควร ก็ขอยุติก๋านบรรยาย หรือว่านำธรรมะฝากไว้เต้าอี้เนาะ เดี๋ยวเฮาจะได้ปบปะกั๋นในต๊ายรายก๋าน กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เน่อ ญาติโยมศรัทธานาบุญตี้ได้สดับฮับฟังเป๋นก๋ำลังใจ๋กั๋น ทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางสถานีวิทยุ บ่ว่าจะเป๋นคลื่น 104.50 วัดฝายหิน ในเมตตาบารมีของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ผู้ควบคุมเทคนิค และก็สมภารเจ้าวัดฝายหิน ตลอดจ๋นตางคลื่น 96 ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม เมตตาต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง โดยเฉพาะคลื่น 96 อี่ป้ออี่แม่ เป๋นก๋ำลังใจ๋ติดต๋ามมาตลอด ก็ขอบพระคุณทุกท่านมา ณ โอกาสนี้ตวย เข้าสู่โหมดต๊ายรายก๋านวันนี้ เหลือเวลาแถมสักเล็กน้อย ก็จะได้แจ้งข่าวสารงานบุญ ได้อนุโมทนาบุญ และได้ปบปะอู้จ๋ากับปี้น้องศรัทธานาบุญ อี่ป้ออี่แม่ตางบ้านตางจอง ตางเฟซบุ๊กตวยเน่อ วันนี้ก็มากั๋นหลวงหลาย ก็ถวายก๋านต้อนรับอาจ๋ารย์เน่อ จากสะบันงาเวียงโกสัย โกสัยนี่มันต้องนะ ปู๊นเมืองแป้ เมืองแป้แห่ระเบิดเน่อ สาธุ น้อมถวายก๋านต้อนฮับเน่อ วันนี้ โอ้ เปิงฝนมาตกเนาะ ปี้น้องเมืองแป้ สดเข้ามาผ่อ อู้เล่นบ่ได้เน่อ สาธุ เปิ้นบอกนมัสการครับหลวงป้อ เช่นเดียวกั๋นเน่อครับเน่อ โยมแม่สุพิน วิริยา กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ ฝนตกฝนฮำ ถ้าจะม่วนเนาะ ตางเมืองแป้ตกก่อตุ๊ปี้ ถ้าจะม่วนกั๋นหมดเนาะ ลอยกระทง หลงกระทอย จะลอยนำจั่งใดเนี่ย ลอยในกะละมังอะเนาะ ตกดีล้ำเหลือ เจริญปอน โยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอน โยมแม่สุปราณี รูมา เจริญปอน โยมแม่เพชร เฮสเล่ เข้ามากั๋นแล้วเนาะ เจริญปอน แม่คำน้อย แม่แจ่มเน่อ เจริญปอน โยมแม่สมทรง สิทธิตา เจริญปอน คุณโยมจันทร์สาย แปงหลวง คุณโยมทองคำ ทิบงคำ เจริญปอน ปี้หมอมัทนา อำพันธ์ เจริญปอน โยมสลินทิพย์ บุญเลิศ อันนี้ขอบคุณทุกท่านเน่อ ตี้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวตกหล่นจะได้ ตุ๊ลุงจะไปตั๊กบ่ฮู้เน่อ บ่กล้าไปเลื่อนผ่อ เดี๋ยวมันจะหลุดไป ถ้ามันหลุดแล้วมันต่อยาก ซ้ำคนเฒ่าบ่คล่อง ยอมรับไม่คล่องกับเทคโนโลยีใหม่ๆ นะ AI AL มันซ้ำยิ่งบ่ฮู้เรื่อง ก็ถ้าลูกศิษย์เขาบ่ทำบ่แป๋งหื้อก็ใจ๊บ่ได้ ก็ยังดีนะ ตี้เปิดได้ดูได้อยู่ ก็วันนี้ตี้มหาวิทยาลัยเจียงใหม่เน่อ สำนักศึกษาศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ เปิ้นมีก๋านตั้งธรรมหลวง หรือว่าฟังเตสน์ฟังธรรมมหาชาติ อย่างตุ๊ลุงบอกไป ช่วงเดือนยี่นี่ ก็จะเป๋นช่วงของก๋านกฐินตวย ประกอบกับตั้งธรรมหลวง ฟังเตสน์ฟังธรรม ตี้สำคัญอนุโมทนาบุญกับตางเทศบาลทุกตำบล ทุกเทศบาลตี้ได้หันความสำคัญในตางพระพุทธศาสนาเฮา ได้อนุมัติจัดสรรงบประมาณในก๋านจัดตั้งฟังเตสน์ฟังธรรมเน่อ มีหลายเทศบาล ตี้ผ่านมานี้ก็อย่างตี้ได้บอกไป เทศบาลตำบลสันผักหวาน ในความกึ๊ดความอ่านความหันอันดีๆ ของต้านนายกเจริญ คำยามา ตี้เป๋นนายกตี้นักอนุรักษ์ ฮักษาฮีตฮอยประเวณี ได้อนุมัติงบประมาณจัดตั้งถ้ำหลวงตะวานี่ผ่านป๊นไปละ แถมตี้นึ่งก็ปู๊น ตี้เกยหัน เทศบาลตำบลเมือง เมืองแม่โจ้ก่ะ ถ้าจ๋ำบ่ผิด ตี้วัดต้งหมื่นน้อย อันนี้ก็วันตี้ 31 ส่งท้ายปี๋เก่า เปิ้นก็จัดหลายๆ ตำบลเนาะ ตี้ตางนายกเทศมนตรีเป๋นผู้ตี้มีความคิดสร้างสรรค์สนับสนุนส่งเสริมพระพุทธศาสนา ก็ต้องขออนุโมทนาบุญขอบคุณตวย อย่างมหาวิทยาลัยเจียงใหม่นี่ เปิ้นจะมีคณะส่งเสริมศิลปะวัฒนธรรม อันนี้ก็เป๋นวัฒนธรรมประเพณีฮีตฮอยตี้ปฏิบัติกั๋นมาเจ้นบรรพชนเฮาละ ถ้าบ่อั้นมันจะสูญหายไป ก็ขอบคุณกับผู้บริหารทุกๆ ท่านตวย ตี้มีวิสัยทัศน์กว้างไก๋ หันสิ่งตี้ดี ดีกว่าไปบะแหลมแต๋มแตะ อะหยังตุ๊ลุงบะแหลมแต๋มแตะก็บ่ฮู้นะ บะแหลมแต๋มแตะนี่มันฮู้ไปแป๋คนเดียวเต๊อะนะ นี่ขอบคุณตวย วันนี้ก็เจิญฟังเทศน์ฟังธรรมกั๋น บ่ายโมงเนาะ เปิ้นเริ่มตี้มหาลัยเจียงใหม่ ตุ๊ลุงได้รับนิมนต์ไปเป๋นองค์เตสนาธรรมกั๋นเก๊ากั๋นแรก ทศพร ทัศพร ปอน 10 ประก๋าน เวลาบ่ายโมงปะกั๋น แล้วก็วันตี้ 5 วันพูกวันฮือ ก็จะเป๋นวันลอยกระทง ประทีปโคมไฟ ขอขมาพระแม่คงคา ต๋ามฮีตต๋ามฮอย ต๋ามประเพณีตี้ปฏิบัติเนาะ ก็อย่างตี้ได้บอกไปตะกี้นะ โดยเฉพาะตี้อยู่ฮิมแม่น้ำปิงนี่ ก็แป๋งต้าแป๋งหยังไว้ วัดวังสิงห์คำก็แป๋ง ก็ได้รับเมตต๋าจากตางเทศบาล พนักงานเทศบาล โดยต้านหัวหน้าฝ่ายป้องกั๋นก็นำทีมลูกน้องมาจ้วยกั๋นแป๋ง ตางตุ๊เจ้าเป๋นสนับสนุนตวยงบประมาณเพิ่มเติมจากตี้เปิ้นจัดสรรไว้ในก๋านแป๋งต้าประดับตกแต่ง ก็แป๋งหื้อมันถาวรดีขึ้น ก็หมดไปอยู่ 10,000 กว่าบาทเนาะ แป๋งไว้รอปี้น้องญาติโยม บ่ฮู้จะไปป่อยไปลอยใดก็มาในวัง ต้าหน้าวัง แข็งแรงปลอดภัยเนาะ ก็มารับมาลอยกั๋นได้ แถมอันนึ่งคือก๋านจุดประทีปโคมไฟ หลายวัดหลายวา ทุกวัดเปิ้นก็มีก๋านประดับตกแต่งโคมไฟ ประทีป ผางประทีป ปู๋จาหมู่นี้ ตี้ละปูน อย่างตี้เฮาได้ยินกิตติศัพท์เปิ้นจัดมา ต๋อนนี้ติดฮิตละ โคมแสนดวง เปิ้นก็แขวนกั๋นไป โคมหมื่นดวง พันดวง แล้วแต่เปิ้นจะตั้ง ตี้วัดวังสิงห์คำนี้ ก็เจิญจวนญาติโยมศรัทธานี้ต๋ามก๋ำลัง บ่หมื่นบ่แสนหยังเนาะ ได้แค่ไหนก็ปู๋จากั๋นไปต๋ามนั้น ก็เกยปฏิบัติ ตุ๊ลุงปฏิบัติจะใดญาติโยมก็ลืม ด้วยญาติโยมก็บ่ลืม ตุ๊ลุง ปี๋นี้มีโคมแขวน มีโคมหื้อปู๋จาก็มี เถิงแม้นบ่มีใผปู๋จา เฮาก็ตึงแขวน ตึงแป๋ง แต่ว่าญาติโยมใค่มีส่วนร่วม ตุ๊ลุงก็เอามาหื้อปู๋จมปู๋จาได้ ก็ขออนุญาตประชาสัมพันธ์ อนุโมทนาบุญแหมกำเนาะ กับสาธุชนญาติโยม อี่ป้ออี่แม่ตางบ้านตางจองเฮา ได้แจ้งความจ๋ำนง ปู๋จาโคมแขวน ถวายเป๋นพุทธธรรมสังฆปู๋จา ปู๋จาพระเกศแก้วจุลมณี ตี้วัดวังสิงห์คำ ของวัดวังสิงห์คำนี่จัดไว้ตี้หน้าลานพระธาตุ ลานหลวงป้อพระเจ้าทันใจ๋ ตี้ซุ้มประตู๋วัด แล้วก็ลานตางนอก ต้าน้ำปิง ปู๋จาดวงพระวิญญาณของบูรพกษัตริยาธิราช อันมีป้อพญามังรายมหาราชเป๋นต้น แล้วก็หลวงป้อครูบาเจ้าศีลธรรมศรีวิชัย ซึ่งมีอนุสาวรีย์ตั้งไว้ตี้ต้าน้ำปิงหน้าวัดตวย สามจุดตวยกั๋น ก็ใจ๊โคมทั้งหมดก็ประมาณ 500 แก่น 500 ลูกเนาะ ขอขอบคุณอนุโมทนาบุญกับปี้หนานอินสม เตปิน พิทยาจารย์ มคนายกปู่จ๋าร ก็ร่วมเป๋นเจ้าภาพปู๋จา 10 แก่น แล้วก็โยมปี้สมพร รัตนัง หรือโยมปี้ชิดชบา ปู๋จาโคมสี่แก่น โยมแม่จันเพ็ญ ใจคำ โยมนางสาวพิมดารา ใจสุรชัย โยมพยุงศักดิ์ ใจคำ บ้านหนองก้นครุ ปู๋จาห้าแก่น โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานหนองแต้นสันป่าตอง ปู๋จาโคมห้าแก่น แม่อำพร สาคร พร้อมลูกหลานบ้านแม่โจ้สันทราย ปู๋จาสองแก่น โยมแม่สุพิน วิริยา พร้อมลูกหลาน บ้านหม้อป่าไผ่ ปู่จากรมห้าแก่น ป้อสมาน แม่จัน อาจ๋ารย์ดนชัย ยาวิชัย เจ้าแล แม่แตง ปู่จาสามแก่น โยมแม่ครูเหรียญทอง จันที พร้อมลูกหลาน ปู่จากรมห้าแก่น โยมแม่สุวรส ใจโต พร้อมลูกหลาน ปู่จากรมห้าแก่น โยมแม่ยอดเรือน ช่างขาย ปู่จากรมสามแก่น โยมแม่ลำดวน บุญช่วยก้ำ ลงเหนือดอยสะเก็ด เป๋นเจ้าภาพ ปู่จากรมห้าแก่น โยมแม่บุญปั่นมีงาน โยมปี้จงรักมีงาน ใจ๋สถานเจดีย์เก้ายอด ปู่จากรมห้าแก่น โยมปี้อ้ายถาวร โยมปี้ดวงนภา ปากกล้า โยมชนละทิศ หรือปี้อ้ายจันติ๊บ จ้างซอ โยมนางสาวอารีรัตน์ เด็กชายปุญญพัฒน์ แสนศรี ใจ๋สถานเจดีย์เก้ายอด ปู่จากรมอยู่ 10 แก่น ตี้เหลือจากนั้นก็เป๋นก้าน้ำก้าไฟ เป๋นปัจจัยบริจาคตางวัด 1,000 บาท อนุโมทนาบุญกับโยมแม่เกสร ชัยวุฒิ พร้อมครอบครัว ปู่จากรมสองแก่น แล้วก็ขอบคุณอนุโมทนากับโยมป้ออุทิศ มาดารีเนาะ โยมป้ออุทิศ มาดารี พร้อมลูกหลานตานเต้าครอบครัว ตะวามาบ่เจอตุ๊ลุง ต้องขอประทานอภัยตวย โยมป้อได้มาร่วมปู่จากรม ลูกเต้าเหล่าหลานครอบครัวเปิ้นมีห้าคน คนละสองแก่นสองแก่น เป๋นจ๋ำนวน 20 ลูกหรือ 20 แก่น เป๋นเงินอยู่ 1,200 บาท เหลือ 800 เอาร่วมสมทบสร้างกุฏิสงฆ์ รวมเป๋นเงินอยู่ 2,000 บาทเนาะ สาธุอนุโมทนา ล่าสุดได้รับแจ้งจากโยมปี้หนันล่า ปี้หนันจรัญ ปิยะจันทร์ ดอยซิว สันกำแปง ก็ร่วมปู่จากรม รวมเป๋นปัจจัยทั้งหมด 1,000 บาท ในโอกาสครบรอบอายุวัฒนมงคลวันเกิดวันพูกเนาะ ขอขอบคุณทุกๆ ท่านตวย ของใผตกหล่นแจ้งตุ๊ลุงตวย วันนี้จะได้เขียน โอ้ ดีนะบ่เขียนขึ้นไปก่อนนะ ถ้าเขียนขึ้นก่อนนะเรียบร้อยได้ปู๋จาใหม่นะ โฟนไห้หัว ขนาดเป๋นผ้านะ ขนาดเป๋นผ้ายังหลุดไปพ่องอยู่ ตี้แขวนไว้ก่อนนะ เอ้า ตางบ้านตางจอง ใผจะอู้ตวยตุ๊ลุง อะหยังปิ้งป้องปิ้งป้องตะกี้บ่ได้ผ่อ มีใผฮับเพิ่มเติมก่ะ ใผจะอู้จะเอ่ยตางบ้านตางจองเข้ามาเน่อ ตะวาก็หัน ตะวาก็ ตะวาหัน แม่อุ๊ยหม่อนจันทร์ ยาสมุทร โยมปี้รัตนา ครอบครัวเปิ้นตานไอ้ต้นกฐิน หลายๆ วัด เอฟซี หลายๆ คนตานกฐิน ขออนุโมทนาบุญตวยเน่อ ของแม่อุ๊ยหม่อนจันทร์ ใบแดงบ่เข้าวังเน่อปี๋นี้นะ ใบแดงปิ๋วไปตางอื่นหมด อันน้อยจ๋อยเน่อ อันบ่เข้าวังนี่นะ ปี๋นี้แม่อุ๊ยหม่อน 96 ปี๋ละ สุขภาพสมบูรณ์แข็งแรงตวย ครับ โยมป้อเลี้ยงทองใบตวยเน่อ ขออยู่ดีมีสุขหลายๆ ท่าน จะไปว่า โอ้ เฮายังปอบ่เอ่ยนะ บางเตื้อก็ลืมไปพ่อง ก็ทุกรูปทุกท่านทุกคนตี้เป๋นมิตรรักแฟนรายก๋านตุ๊ลุง ก็ขอหื้อมีความรุ่งโรจน์โชติช่วงชัชวาล อยู่ดีมีสุขเนาะ อยู่หวานตัน ได้อยู่กิ๋นอยู่ตาน กิ๋นหวานตันม่วนตวยกั๋นไปปู๊นน่ะ 199 ปู๊น อุ๊ยหม่อนจันทร์ว่าใด ข้า อุ๊ยบ่ค่อยได้นะ ก้ายเหรอ ไปก้ายเตื้อ อยู่ตวยกั๋นไปหั้น เมินๆ บ่ถ้าไปฮีบ บ่ถ้าไปฟั่ง บ่ถ้าไปจ่ม ข้า ใค่เมือเตื้อตุ๊ลุง บ่เมือเตื้อ ตุ๊ลุงบ่หื้อเมือเตื้อ ถ้าจะหื้อเมือเอามาสร้างโฮงตุ๊ลุงหื้อมันแล้ว ห้ามไปตางใดเตื้อเน่อ กู้คู่กู้คนตวย มีไหมเอ่ย ตางบ้านตางจอง วันนี้ยังเงียบผิดปกติ ฝนตกหลับม่วนก่ะ ใผจะอู้จะเอ่ยรายงานตั๋วเข้ามาเน่อ 0817836540 ใผตี้เป๋นเจ้าภาพแล้ว ถ้าโอนปัจจัยเข้ามาแล้ว เมตต๋าแจ้งตุ๊ลุงตวย จะได้จดเอาลายหมายเอาจื้อ ได้เช็คบัญชีเนาะ แจ้งหื้อตุ๊ลุงตวย เถิงแม้นมันจะนักจะน้อยบ่เป๋นหยัง แต่เปื้อความถูกต้อง ก๋านตุ๊ลุงก็จะได้ซ่อมเนาะ จดจื้อละ สตางค์ได้หื้อบ่ได้ก็บ่ฮู้นะ มีไหมเอ่ย ถ้าไม่มีก็จะได้ร่ำได้ราได้ไปทำภารกิจเนาะ มีก่อ มีเนาะ ดักปิ้ง อี่ป้ออี่แม่ต้องขึ้น 96 เนาะ ใผจะอู้จะเอ่ยจะฮับเป๋นเจ้าภาพอันบุญกุศลโกม ก็เข้ามาได้เน่อ เถิงแม้นจะเป๋นเทปก็บ่เป๋นหยัง โทรเข้ามา โอ้ ตุ๊ลุงใค่ฮับโกม อี่แม่ใค่ตานโกมตุ๊ลุง เพราะเวลาเหลือน้อยแล้วเน่อ ก็โทรเข้ามาได้ตลอดเน่อ อ้าว เด็กหญิงเหรียญทองว่าใด เจ้า ไหว้สาเจ้า ฝนตกก่อเจ้าตี้วัด โอ้ นี่บ่ตกกะหา มันจะรอดไปตี้ไหน มันจะรอดเหรอ ตกตั้งแต่ตะคืนมาละ เจ้า ก็เนี่ยว่าจะไปพุทธมณฑลกั๋นเนี่ย อย่าใดเนี่ย ก็มาตกก็บ่ไป กะฝนตกก็อยู่บ้านกั๋นแม่ ไปเดือดร้อน โอ้ ไปได้ใด ตั้งใจ๋ไว้แล้วล่ะ เอาต๋ามใจ๋ สาธุเจ้า ต๋ามพระทัย สาธุเจ้า ต๋ามพระทัยตี้จะเสด็จพะยะค่ะ ว่าถ้าเลิศเจิดจ้าดนะ มันมื่นมันหยัง ฝนตกก็บ่เป๋นหยัง สตางค์ฮอมเข้าไปเหีย อยู่บ้านก็ได้ บ่เป๋นหยัง เจ้า อย่าไปฝืน เจ้า อย่าฝืน เจ้า เจ้า ถ้าป่วยมาแล้วไม่มีใครป่วยด้วยเน่อ ลูกหลานก็จ่มเหมือนกั๋นนะ อันนั้นน่ะบ่ได้แจ้งนะ แต่เตือน บ่ได้ยินกับเดเนี่ย ปมาโท มัจจุโน ปะทัง ความประมาทน่ะ เปิ้นบอกหื้อความต๋าย บ่ต๋าย มันจะเจ็บจะป่วยบ่ฮู้ เอา สาธุ อนุโมทนาบุญตวย สาธุเจ้า เปิ้นจะไปก็จะได้พุทธมณฑลนี่นะ อันโยมหลั่งไหลกั๋นตี้ในวังนี่ คนใดก็บ่ได้มา เนี่ย ก็นี่คือพุทธมณฑลเตศน์ธรรมหื้อฟังเน่อ ตุ๊ลุงเตศน์หื้อมา บ่ได้ไปตุ๊ลุง เนี่ย บางทีจะบ่นปะ จ๋อมตองวะ หลั่งไหลกั๋นไป อันในวังอยู่ฮิมนี่บ่มา ก็น้อยจ๋วยเป๋นมันกะโล อู้แต๊พ่องเล่นพ่องนั่นเน่อ ถ้าไปได้ก็ไป วันนี้กฐินตี้พุทธมณฑล สร้างพุทธมณฑลในเมตตาบารมีหลวงพ่อจังหวัด ก็ลวดประกาศหื้อตวย ถ้าฝนบ่ตก หยังบ่ตก ใผไปได้ก็ไป ถ้ามันไปบ่ได้ก็เป๋นหยังอะ โอนปัจจัยไปหื้อไปฮอมเปิ้น เพราะว่ามันไก๋ตวย แล้วก็สถานตี้มันเป๋นบ่แลบ่แจ๊ะ เอา นี่ใหญ่บ่แล้วใจ๋เต๊อะกะ เอา จะว่าจะแหม ฝันว่ามันน่าจะฟังตี้บนดอยสุเทพนะเจ้า ฟังบ่ได้ เอา ฟังไปเต๊อะ ใผใค่ฟังก็ฟัง เอา โอเค ซ้ำมาอยู่ก่อย บ่แล้วจ๋วยกะ ฮะ ฟังนี่ฟัง แต่บ่มาในวัง กฐินก็บ่มา มาบ่มาเป๋นหยัง คะแนนโอนมาเต๊อะ อู้แต๊พ่องเล่นพ่องเน่อ เอาละ เวลาหมด หมดเวลา ป่ายปอเลยเวลาแหมหน่อย ก็นำรายการจากทุกท่านไปก่อน วันนี้มีหนึ่งเดียวคือนางสาวเหรียญทองจันที นอกนั้นดักปิ้ง ฝนตกหลับม่วน ขอนำรายการจากทุกท่านไปก่อนเนาะ อู้อันใดออกไปบ่ถูกบ่ต้องทำนองของธรรม ขอประทานอภัย สุมาอภัยกับทุกท่านเน่อ ขอน้อมนำสิ่งตี้ดีๆ ฝากฝังเป๋นข้อคิดกับทุกท่าน ขอคุณแก้วเจ้าตังสาม ปกห่มอภิบาล ปกปักฮักษา ปกป้องคุ้มครอง ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เณร ญาติโยมศรัทธาอยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง